시간 비타민입니다. 자, 오늘 함께할 가족부터 소개하겠습니다. 김성수 씨, 김수 씨 반갑습니다. 서정 씨, 방희 씨 반갑습니다. 네, 그리고 또 오늘 저희 비타민 함께 좋은 말씀 주신 명의분이신데 신철 교수님 나와주셨습니다. 사실 봄되면서 아무리 자고 일어나도 아우 피곤해 죽겠어 아우 사는 게 사는 것 같지 않아 이런 분들 굉장히 많습니다. 그래서 저희가 오늘 주제를 바로 이 주제를 잡아왔는데 신 교수님 주제가 뭔가요? 오늘 주제는 코골이입니다. 주제는 코골이. 간단 명료한. 네. 근데 이게 본인은 잘 모르잖아요. 내가 골고 있는지. 우리 대한민국에 지금 코 고시는 그 분들이 성인 남녀 네 명 중에 한 명. 4명 중에 한 명. 네, 그리고 특히 나이 50이 넘어가면은 이제 뭐 3명 중에 한 명으로 이렇게 굉장히 심각한 질병이라고 보시면 됩니다. 4명 중에 한 명이네. 코골이가 질병이에요? 숙면을 못 한다는 건 정말 피곤한 거 아니겠습니까? 맞습니다. 네. 일단 잠을 못 자면은 사건들이 벌어지기 시작하는데 루즈벨트 대통령은 자기가 회의 중에도 졸았다는 대목이 많이 나오죠. 대통령이 회의를 하면서 졸았다고요? 졸았다는 내용이 그러니까 나오고 이런 거네요. 뭐 이렇게 아니 미스터 카터 this is 이렇게 졸았다는 거 그게 안 되는 거지. 그게 된다고? 밤에 너무 못 자니까. 그치. 이로 인해서 또 살인 사건까지 나는 이런 고는 친구가 있을 때 숙면을 못 취하고 제가 시험을 망쳤다. 그래가지고 살인 사건까지 나는 계기가 있었고요. 그다음에 2000년도 초에는 네네. 일본의 신칸센 사고가 2번 연속 납니다. 그 2분 다 수면 무호흡이라고 진단이 됐고 공공버스라든가 공공열차나 비행기라든가 이런 분들은 반드시 수면 다운 검사를 해가지고 주간 졸림증이 없도록 치료받은 기록이 있어야지만이 직업을 가질 수 있게 이렇게 되어 있습니다. 그렇군요. 예. 진짜 잠을 못 자는 게 아니라 이렇게 사고까지 이어진다고 그러니까. 하니까 무섭습니다. 아니 혹시 주변에 너무 코골이를 심하게 해서 너무 심하다 이런 분들 골잖아요. 저도 골거든요. 근데 현영 씨랑 강희 씨 안 골잖아요. 세웠어. 뭔가 그렇게 알고 있는 거고요. 우리는 진짜 자연산이고. 자연산 아니에요. 이국 씨는 정말 인간의 조건 할 때 보니까 골더라고요. 아 그래요? 예. 어떻게? 제일 먼저 또 잠이 들어요. 아니 근데 그게 유형이 있잖아요. 이거 있고. 보통 여자들은 그렇게까지 안 골거든요. 새근새근 그렇게 푹 이렇게 하는데 심하구나. 저는 제가 깬 적이 있어요, 정말로. 누구야? 김성 씨는 누가 봐도 골 것 같은데. 네. 많이 골게 생겼어. 저렇게 코에 살이 쪄 있잖아요. 안에도 살이 쪄서 그 사이로 소리가 삐짓고 나오면서 드렁드렁 이중격 약간 저는 정말 코 안 골 줄 알았거든요. 근데 저도 골더라. 피곤하면 고는데 저는 근데 들숨이 아니라 날숨 때 골아요. 어떻게 해요? 이게 아니고 이거 있잖아. 아니 진짜야. 그게 더 위험해요, 사실은. 어머머머머. 그게 더 위험해요. 왜요? 들이실 때는 자연적으로 들이시지만 네. 내쉴 때는 억지로 내셔야 돼요, 원래. 그 억지로라는 말은 흥분된다는 거고 흥분되면 혈압이 오르는 거죠, 혈압이. 코를 고우면서 흥분을 해요? 아니, 왜 이렇게 흥분하세요, 지금까지? 자연성분을. 코골이 자체가 스트레스예요. 그럼. 이 뇌에서 그렇죠. 뇌에서는 스트레스로 작용을 하기 때문에. 그런 흥분이 아니라. 그렇죠. 그래서 이게 교감 신경을 흥분시킨다는 거예요. 뜨르렁 뜨르렁 뜨르렁. 나 이 춤을 몰라. 엑소 팬들한테 사과하세요. 사과드리겠습니다. 이게 옛날 스타일이야. 옛날 사람. 닥터 비타민 위험한 라이벌 이분들의 관련 키워드부터 공개를 하겠습니다. 첫 번째 키워드네. 보시죠. 코골이 때문에 침대 명당 찾는 남자. 어머나. 이게 뭐지? 이게 수맥 찾는 거랑 비슷한 거. 그러니까 잠자리 그 자리 탓을 하는 거죠. 본인 코골이 신경 안 쓰고. 편한 근데 자리. 보통 집들은 사실은 그 방향을 신경 쓰죠. 머리를 두는 머리 방향. 어디다 둬야 돼? 아무래도. 그럼요. 이쪽 방향에서 이쪽 머리 두고. 근데 코골이 때문에 그러니까 머리 방향을 이쪽으로 둔다. 전 처음 들어봤거든요. 자, 두 두 번째 번째 키워드. 키워드입니다. 코골아서 비행기 세울 뻔한 남자. 근데 이거는 좀 위험해. 근데 이거 이해해요. 비행기 타고 갈 때 코 골면 정말 괴롭잖아요. 맞아. 아니, 정말 비행기 엔진보다 더 크게 보시는 분들 있어요. 진짜로. 그래가지고 애기 엄마랑 코 고는 아저씨랑 둘이 저는 언제나 버리는 걸 봤잖아요. 애기는 그 코 고는 때문에 못 잔다 그러고
코골 안 쓰는 애기가 우는 때가 어떻게 나와? 근데 그 두 분이 언쟁을 하면서 애는 울고 코도 골고 그럼 주변 사람들은 죽는 거죠. 그렇죠. 과연 어떤 분인지 궁금하고요. 네. 세 번째 키워드입니다. 매일 밤 아내에게 별거 선언 받는 남자. 실제로 저희 신랑도 코를 좀 고는데 옆에서 남편이 코 고는 날은 못 자요. 그럼 베개를 들고 거실로 나가요. 거실로 나가서 누워도 환청이 들려요. 알지? 고운 남편보다 안 고른 제가 아침엔 더 피곤해져요. 그렇더라고요. 예. 어쨌든 이 남자 잠시 후에 만나보고 마지막 키워드입니다. 마지막은 코골이 때문에 매일 밤 가위 눌리는 남자. 어머나. 저거는 고칠 수 있어요. 금방 고쳐요, 저거. 어떻게 해요? 저거는 주먹 쥐고 자면 돼요. 주먹 쥐고 자면 돼요. 82년 이후로 제가 한 번도 본 적이 없는 개그인데, 야, 좀 대단하십니다. 예. 가위는 안 눌려봤고요. 저도 코는 안 골아요. 코는 안 고는데 눈을 뜨고 자요. 네. 눈 뜨고 흰자가 자요? 이만큼 보여요. 되게 곱게 이렇게 움직이지도 않고 코도 안 골고 그냥 눈만 뜨고 이렇게. 눈만 뜨고 이렇게.